나도 엄청 피곤하면 사실 조금 골긴 하는데 오늘 많이 골던데. 아 몰랐구나. 엄청 피곤했나 보지. 아니 한인 씨, 네네. 그 예준이 코 골 때 술 넘어가요 안 넘어가요? 아 가끔 제가 그것 때문에 깨요. 원래 일정하게 일정에 골라야 골아야 돼. 돼. ASMR 대본인데 여기다가 하면 자잖아요. 죽었나? 이것 때문에 좀 깨는 게 있어요. 걱정돼서. 아, 거의 1분 넘게 소리가 없어. 그래서 아마 이렇게 손가락 대보고